ఇంతేనా ఇంతేనా అంతేలే అంతేలే ఇంతే. ప్రెసెంట్ బడ్జెట్ కొంచెం టైట్గా ఉంది. ఇంతేనా ఇంతేనా. ఇది మన పాట. అవును బాబు, చాలా మంచి పాట బాబు. మీకు చాలా బాగా చల్లగా ఉండాలి బాబు. థ్యాంక్ యూ థ్యాంక్ యూ థ్యాంక్ యూ. లింగ్ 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 లింగిడి లింగిడి కింద. మీరు లింగ్ లింగ్ నడి పాట మీ సినిమాలో కదా సార్? మీ సినిమాలో సాంగ్స్ బాగుంటాయి సార్. థ్యాంక్ యూ. తానే నానే తానే నానే ఎక్స్పెక్టేషన్స్ ఉన్నాయి సాంగ్ మీద సురేష్ భాయ్. ఇంకా బయట మన సాంగ్ మీద చాలా ఎక్స్పెక్టేషన్స్ ఉన్నాయి. మనం నెక్స్ట్ రిలీజ్ చేసే సాంగ్ కొంచెం ఏమైనా బాగా చేద్దాం బ్రో. సురేష్ భాయ్ ఇంతైనా ఇంతైనా చాలా పెద్ద హిట్ అయింది. మన వచ్చిన లింగ్డీ లింగ్డీ కూడా పెద్ద మాస్ బ్లాక్ బస్టర్. ఇప్పుడు నెక్స్ట్ వచ్చేది మనం ఏమో చాలా గట్టిగా మంచి ఫీల్ గుడ్ చేద్దాం బ్రో. ఏంటి సురేష్ భాయ్ ఇంత సీరియస్ గా మాట్లాడుతుంటే? చేద్దాం బ్రో చేద్దాం అంటావు. అవునన్నా, సాంగ్ అయిపోయిందన్నా, రిలీజ్ రెడీ ఉంది. సాంగ్ అయిపోయిందా? అవును. ఏది? అరే ఏందన్నా నువ్వు విను, పెట్టుకో.